បងប្អូនជនជាតិជាទីគោរពប្រាប់អាននាទីខ្មែរក្រោកឡើងបានមកជួបបងប្អូនសាជាថ្មីទៀតហើយកាលពីសប្តាហ៍មុនខ្ញុំបានជូនទស្សនៈរបស់ខ្ញុំតែបានលើកយកបញ្ហាការបោះឆ្នោតជាតិសម្រាប់អាណត្តិក្រោយនេះដែលរដ្ឋាភិបាលកញ្ចេះយួននៅភ្នំពេញបានសម្រេចជាឯកច្ឆានៅថ្ងៃ29កក្កដា2018ខាងមុខនេះដោយទាំងមិនព្រមអនុញ្ញាតឲ្យគណៈបកសង្គ្រោះជាតិដែលជាគណៈបកប្រឆាំងធំជាងគេឲ្យចូលរួមក្នុងការបោះឆ្នោតជាតិនេះដាច់ខាតរួចមកហើយខ្ញុំបានលើកយកហេតុផលសពបែបយ៉ាងដែលគណៈបកកញ្ចេះយួននេះបានរកវិធីដ៏ព្រៃផ្សៃបំពេញលើច្បាប់រដ្ឋធម្មនុញ្ញគឺនារីឆានហ៊ុនសែនបញ្ជាឲ្យកងកម្លាំងបណ្ដាប្រវត្តិទៅចាប់លោកកឹមសុខាប្រធានគណៈបកទាំងមានអភ័យឯកសិទ្ធដោយទាំងគ្មានដីកាចាប់ខ្លួនពីតុលាការនិងចាប់ប្រំលោភសិទ្ធិបុគ្គលដែលកំពុងដេកគឺនៅពាក់អាត្រៀតដូច្នេះកម្ពុជានៅក្រោមរបបនារីឆានហ៊ុនសែនបានធ្វើឲ្យកម្ពុជាមិនមែនជានីតិរដ្ឋគឺគេប្រើច្បាប់ព្រៃទៅវិញលើសទីចាប់លោកកឹមសុខាដេរិឆានេះមិនបញ្ឈប់ត្រឹមនេះទេគេបានប្រើល្បិចថោកទៀតបំផិតបំពានលើច្បាប់រដ្ឋធម្មនុញ្ញគឺគេធ្វើវិសោធនកម្មគណបកដើម្បីរំលាយគណបកសង្គ្រោះជាតិដោយប្រើតុលាការមិនឯករាជ្យគឺទូអង្គចៅក្រមសុទ្ធតែជាបកជនដែលមកពីគណៈបកប្រជាជនទាំងអស់មកកាត់សេចក្តីក្នុងការរំលាយគណៈបកសង្គ្រោះជាតិដោយចោទប្រកាន់ថាលោកកឹមសុខាជាប្រធានគណៈបកនេះជាជនក្បត់ជាតិឯរឿងចោទលោកកឹមសុខាជាជនក្បត់ជាតិនេះទៀតសោតក៏គួរឲ្យឈឺចាប់ខ្លាំងណាស់ព្រោះការចាប់លោកកឹមសុខាជាប្រធានគណៈបកសង្គ្រោះជាតិនេះជាង6ខែទៅហើយតែតុលាការរកកំហុសជាក់ស្ដែងពីបទក្បត់ជាតិនេះមិនឃើញសោះតែនារីឆានហ៊ុនសែននៅតែមិនដោះលែងលោកទៀតតាមការចោទប្រកាន់ពីបទក្បត់ជាតិនេះបើរកកំហុសមិនឃើញទេអ្នកដើមបណ្ដឹងត្រូវតែដោះលែងអ្នកចុងចោទបានសេចក្តីថាមើលលោកកឹមសុខាគ្មានកំហុសទេឯគណៈបកសង្គ្រោះជាតិមិនអាចរំលាយបានដាច់ខាតគឺរដ្ឋាភិបាលហ៊ុនសែនត្រូវតែប្រគល់ភាពត្រឹមត្រូវទៅគណៈបកសង្គ្រោះជាតិរួមនឹងមន្ត្រីជាន់ខ្ពស់ទាំង118រូបទៅសងអស់លោកទៅនោះវិញទើបសមមានឈ្មោះថាជាប្រទេសដែលគោរពច្បាប់រដ្ឋធម្មនុញ្ញនិងគោរពលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដពីនេះបងប្អូនបានឃើញភាពគំរោះថោកទាបនៃរបបនារីឆានេះច្បាស់ហើយគឺគ្រាន់តែខ្លាចគណៈបកខ្លួនចាញ់ឆ្នោតគណៈបកសង្គ្រោះជាតិក៏ស្រាប់តែបង្កើតជារឿងរ៉ាវផ្សេងផ្សេងហើយចោទគេដោយឥតមានការអៀនខ្មាស់សោះនេះជាអំពើថោកទាបដែលគួរឲ្យខ្មាស់អៀនសម្រាប់មនុស្សមានពូជអម្បូរល្អខ្លាំងណាស់ឥឡូវនេះបងប្អូនរួមជាតិបានឃើញភាពថោកទាបនៃពួកគណៈបកប្រជាជនកម្ពុជាដែលមាននារីឆានហ៊ុនសែនជាអមគុទេសនេះហើយតើបងប្អូនរួមជាតិគួរទុកឲ្យគណៈបកនេះដឹកនាំប្រទេសតទៅទៀតបានដែរឬទេមិនបានទេបងប្អូនបើទុកឲ្យគណៈបកយួននេះបន្តមួយអាណត្តិទៀតមេដាកម្ពុជាយើងនឹងប្រែក្លាយជាប្រទេសចម្ប៉ាឬកម្ពុជាក្រោមទី2មិនខានឡើយបងប្អូនបានឮនិងបានឃើញនឹងភ្នែករួចមកហើយតើនារីឆានហ៊ុនសែនបានបើកដៃឲ្យនិគមជនយួនមករស់នៅក្នុងប្រទេសយើងដោយសេរីបែបណាតាមឯកសារថ្មីៗនេះនិគមជនយួនបានសម្រុកមករស់នៅក្នុងប្រទេសកម្ពុជាយើងលើសពី5លានអ្នកទៅហើយបាទសូមបើកបញ្ជាក់នេះជាសម្ដីរបស់លោកឌីការ៉េតគណៈកម្មាធិការព្រំដែនកម្ពុជានៅប្រទេសបារាំងបាទសូមបិទបញ្ជាក់វិញឯលោកសំរងស៊ីបាននិយាយនៅក្នុងពេលថ្មីៗនេះថាគាត់មានអារម្មណ៍ដឹងខ្លួនថាខ្មែរយើងរស់នៅក្នុងប្រទេសរបស់ខ្លួនឯងដូចជាដឹងខ្លួនថាខ្មែរមានចំនួនតិចជាងនិគមយួនទៅហើយមួយចំណុចទៀតនារីឆានុនសែនមិនខ្វល់ពីប្រជាពលរដ្ឋខ្មែររាប់លានអ្នកបានធ្វើចំណាកស្រុកចេញទៅប្រទេសជិតខាងជិត2លានអ្នកទៅហើយដែរ
นี่ชีมหากรุธนะดอลเมดากัมพูชีรัสหาวมพดเบอร์ซึนชีขมายกรุบรูปประงุยกันตายหนึ่งเรื่องขมายทวยจำนาสรกเฮาเจตบาวปรุมได้เอายวนโจลมอกสลายจัดอัดจับตำลอบต่อตัวเตียนนุเฮาเวียมันแมนเมียนแต่ปัญหาจำนาสรกปนอกตีคือเวียนปัญหารบมันอ้อไทม์เตียดดูชีปรีชื่อ ไร้สับใบยางสั่งตึงตะเลสมดไม่ชาเชียดสับแบบยางปัญหาตะเรียสะปัญหาปูรณะเพียบตึกได้แต่เต้าขาดมองตัวยวนนังเสียมกูเอารนทดหม่อมพัดละนี่ยี่หมกรวมหมกวิ่งบาบองโอนรวมเชียดเนาแต่บรรดาทุกอ้อยที่ริชานนท์ใจนี่เนยบรรตออำนาจแต่มวยอนาเตียดเมียดากัมพูชียืนหนึ่งจับหาย บอมโอนรวมจิตจิตติกรุปราภานพิสัพนามนเชื่อบานจูนจุบบ่อนึ่งบางไฮเนื้อดำนอสลายอัมปีกาบอชนาวน์เนื้อไงตีมาเพย์ปมบูนกากระดารวยมาเฮยแต่ต้นเติมนังกายุลคืนบักยมเชื่อมกบาลคืนบอมโอนคละใบเชี่ยบัญเชงมันแต่มันซีจงวะจิมวยนึ่งมาให้จิตตาบอกพระระบอกเดริชาหุ่นแสนซะ ขนมปังยานี่เชื่อมือคืนมนุษย์ปีกรมนำเนื้อช่วยจมรุ่งอเดริชานนท์แสนมันต่อกันนำนายต่อตัดเตียดคือกรมตีมวยคือกรมเนี่ยประกับมุกจังช่วยหรือไอ้อบเพียวสำนางตัวนึงระบอบเดริชานนท์แสนได้จีเนี่ยบ่มพลายเมดากัมพูชีดูชนะกรมปูอโลกนี่เชื่อกรมกบฏเชียดเชื่อกรมช่วยบ่มพลายเมดากัมพูชีเอาเรื่อยอย่างฉับบ่มพด กรมตีปีกรมได้จ้องสวยโรคเลียบสการะโดยนึกสมานถ้ากรมคลุ้นได้บังเกิดมาจีกันณปะมุ้ยเฮยโจทย์ตะปรกูดคงจนเนาปะดตีเตี้ยโดยสังคมท่ากันณปะคลุ้นไอ้บ้านอาสนะขนงสเพียกละกรมนี่เขี่ยมมันความตรอตีปลุกเนี่ยไอ้เต้าดังถ้าปู้อ้อลูกไอ้นี่มันไอ้โยกชนะเลยกันณปะไปจีจนมาได้ขาด ปรุกคณะปะปิจิชนชีคณะปะเลยมุ้ยข่าวลุยมันลำชีคณะปะเจ้าลุยเจียดดูชนะปูกรมอาลูกชีกรมโตรจึงเกรเอาเดริชานหุ่นแสนทั่วเชียนยุโรปมันตรีดำใบบัมพลายเมียดากัมพูชีเอาอยู่รีบานอย่างฉับมั่มพดตัวเองเดขนงคณะนี่ตามดังปีขนงสระกมก ถ้าเมียนบองปูนขมายเชียงมูจำเฮียงประเทศแต่ทลอบสระลังหนึ่งตกจัดเลือกคณะป้าสงกรจิตลูกมานสำหรับจัดมันตะจูร่วมโครงการบอชนาทเนอร์อนัตแต่เดริชานนท์แสนมานกำนัดนอไทยมาเพย์ปมบวนกะกระดาคางมุกนิปลอยได้ลูกโยธากณะปะนากระดอยเอาใจตะจูร่วมบอชนาทนุเมียนในทาจิปุสวยโรงเลียบสการะ คือสัตย์ใจกรมนุได้หนึ่งจูรวมสำลับเมียดากัมพูชายืนแต่มาดองตรองจำนวนนี้โสมอาลูกได้บ้านสำไรจัดทวีใบนี้คิดเมินพองจ่อตาอาลูกเมียนคิดคืนเจตหาจับปีสันที่สัญญาสัมพันธ์เพียบที่กรงปารีสเกิดหมอกตามปิชนามาปอนผมบุญรอยเก่าสมุยตาเดริชานนท์แสนได้กรุบสันที่สัญญานี้มาดองนาที จำลายขมิ้นตอนแต่ซอคือเมียนตะการกมเรียมถูกอับประกุมเมียนตะการกมเรียมกมหายสำลัดสำลับลุยสำลักชนาวโศกปันหนึ่งพร้อมสำลักชนาวโดยประรเทศตั้งดูชนำปีปอนดับใบเชดามในยี่รวมหมอกเดริชานี่มันได้กรุบชันแตะระบอบปิเจปรัชเชียมจ่าปฏิมาดองนานายคือวิจวนชลีเลือสติสรีเพียบระบอบปิเจปรัชเชียมจ่าปฏิตาม ปื้ปรีไซระบอกเวียโปรเวจีอาดัดขมายกระหอมหนุ่ยบองปูนรวมเจตจิตติกรุปรามานพิยมจะเฮยแต่มุนพิยมเลียโลกนิเตอร์พิยมสมองวอดับบองปูนคุณขมวยต้องออกเนียพิเนะคราวกลางรวมขณีช่วยส่องกรุจิตเมตพุ่มยืมบานได้หรือตีเมตตากรรมพิจิยืมมดลดำนาการมวยดอดแสนทุ่งนตัว อากุศลมีดักนอมปฏิวิจิอายองยวนหนึ่งที่อายองเช่นแทนเตียดมลหายเวียมันอายกาเปียต
ប្រទេសជាតិខ្មែរឲ្យនៅគង់វង្សជាតិខ្មែរបានទទួលទេមជ្ឈបាយមានតែមួយគឺយើងត្រូវតែទម្លាក់បេរិឆាន ដោយការធ្វើពហិការមិនទៅបោះឆ្នោតនៅថ្ងៃ26ខែកក្កដានេះជាទឹកខាតបើសិនជាគណៈបកសង្គ្រោះជាតិមិនបានចូលរួមទេនោះហើយអស់លោកតែខំបង្កើតជាគណៈបកទូចតាចទាំងឡាយនោះក៏ត្រូវទៅដោះពាក្យវិញជាបន្តដែរកាលណាយើងផ្ដួលពួកកញ្ចាស់បរទេសនេះបានហើយនៅអាណត្តិក្រោយ ពីអស់ពីបីសាយដេរីឆានុនសានីហើយប្រទេសយើងប្រែជាប្រទេសសេរីបងប្អូនអាចប្រគួតប្រជែងគ្នាបានដោយសេរីមិនខានទីខ្ញុំបាទជាតិហងសាវិទ្យុខ្មែរពិភពលោករៀបរៀងជូនបងប្អូនស្ដាប់ពីរដ្ឋនីសតារ៉ារ៉មរិចដោយសេចក្តីគោរពរាប់អាននិងស្រឡាញ់ដ៏ស្មោះទុំអគុណនឹងសូមជម្រាបលាកម្ពុជាកំពុងឆ្លងកាត់ស្ថានភាពគ្រោះថ្នាក់ដែលជាលទ្ធផលនៃនយោបាយអត្តឃាត របស់អាខ្វាងដោយវាជឿជាក់លើខ្លួនវាខ្លាំងពេកអាខ្វាងវាគិតថាវាចង់ធ្វើអ្វីក៏អាចធ្វើបានទាំងអស់មានចិនចាំជួយវាមានយួននៅពីក្រោយឥឡូវបញ្ជូនមេតបចូលមកដើម្បីបញ្ជាក់ថាយួននឹងបញ្ជូនកងទ័ពមកជួយខ្មែរបើសិនជាមានបដិវត្តពណ៌បដិវត្តស្អីមិនវានោះ ដូច្នេះហើយផែនការកាច់ធ្មុងត្រីរបស់អាខ្វាងដែលមានពួកអ្នកច្បាប់ហើយអើចាំផ្លុំត្រជាពីខាងក្រោយក៏ចាប់ផ្ដើមឡើងជាមួយនឹងការគៀបឲ្យសំរងស៊ីចោះចេញពីតំណែងប៉ុណ្ណឹងមានក្រាន់វាក៏រោគរឿងចាប់លោកកឹមសុខាដាក់គុកព្រោះតែខ្លាចបដិវត្តពណ៌ឈួតឈួតស្អីផងវានឹង ការដែលពូអមេអថោបានទទួលបញ្ជាឲ្យចេញមកថ្លែងបញ្ជាក់ពីស្វាមីភក្រ្តចំពោះត្រកូលហ៊ុនរហូតដល់អាសម្ដេចបាញ់ទាបាញ់មាន់ស្រែកគំរាមចង់វាយខ្មែរណាដែលហ៊ានបះបោះឲ្យបែកស្មិញនិងអាមសៀវងសោតក៏ចេញមកបន្ទោថានឹងប្រើកុលរស្មីសំពងក្បាលបន្ថែមទៀតការនេះបានធ្វើឲ្យអាខ្វាងឃើញត្រីបាលែន ថាជាត្រីកញ្ចុះឃើញដំរីថាជាជ្រូកបាទគឺលេងខ្លាចស្អីទាំងអស់សារ៉ាត់អាមេរិកក្តីសហភាពអឺរ៉ុបក្តីអាខ្វាងអេតស្ញែងទៅទៅសោះចង់ផ្ដាច់ទីថាការអញ្ជើញអញមិនទាំងចង់ទៅចិនដីអាមេរិកទេចង់ឲ្យចៅនឹងវិញចៅឡាសញ្ជាតិអាមេរិកកាំងនឹងផងអ្នកឯងចង់បង្កទ្រព្យសម្បត្តិក្នុង ធនាគារនៅបរទេសអញ្ជើញអញអាខ្វាងអេតមានព្រួយរឿងនេះទេព្រោះលុយកាក់របស់អញអេតមាននៅស្វីសនៅអាមេរិកនៅអូស្ត្រាលីនោះឡើយគឺអញបានទៅធ្វើវត្តធ្វើសាលាធ្វើថ្នល់ធ្វើស្ពានជូនប្រជាពលរដ្ឋខ្មែរអស់ទៅហើយវាភ្លេចទៅថាកូនប្រពន្ធវា ញាតិសាច់សាលោហិតរបស់វានឹងគូកនបពួរវាសុទ្ធតែមានលុយច្រើនច្រើនបានពីការច្បាមដីរដ្ឋពីការប្លន់ដីអ្នកស្រុកពីអំពើពុករលួយពីការបំផ្លាញព្រៃឈើនិងពីការលក់ធនធានធម្មជាតិដទៃទៀតឲ្យបរទេសដោយគ្មានចាំបាច់ព្រួយពីរឿងបងពន្ធឬពីអង្គភាពប្រឆាំងអំពើពុករលួយអ្វីទាំងអស់ ព្រោះថាអោមយន្តៀងគឺជាយួនគ្នាវាបាទវាបង្កើតអាញាធរអាគុយនេះមកសម្រាប់តែទុកជាឧបករណ៍គៀបសង្កត់អ្នកណាដែលប្រឆាំងនឹងពួកវាតែប៉ុណ្ណោះមកខ្ញុំថានៅឆ្នាំ2018នេះខាងអាសម្ដេចក្រឡាផោមខេងច្បាស់ជានឹងរលាស់អាខ្វាងចេញពីតំណែងជាពំខាននេះធំអ្នកតូចទាំងអស់គេក្រពុលមុខ នឹងការដឹកនាំបែបភ្លីភ្លើរបស់អាខ្វាងតើលោកអ្នកស្មានឬថាពួកម្ចាស់រោងចក្រនានាដែលមួយចំនួនមានបពួកក្រុមគ្រួសារអាខ្វាងកាន់ភៀកហ៊ុនក្នុងនោះគេនឹងសប្បាយចិត្តបើទំនិញផលិតចេញពីរោងចក្រមិនអាចយកទៅលក់ឲ្យសហរដ្ឋអាមេរិកឬអឺរ៉ុបបាននោះហើយទៅលក់ឯណា
ในปรุยบารมหนึ่งการดาข้อมวยจุมเฮียนทมนี้อาควางไอเล่าวัดอากิปรับธาจับดามเลือเกอเมนเตน้าไอบ่าเวดเด็กมันล้วนพยคลายธาเปียตุ้มเนียระบาดเจนใสหนึ่งเต้าดูเตียเมนคือเกบานเตียธาเวียหนึ่งโนซอลแต่เขาลีโอมวยจังแกปนอเป็นนี้ก็ลือท่ากราวปีลับสมาร์ดได้ย้ายเวชื่อปีจมงือแบดดงแทนเตียนบ้านโลกห้องจากกราบารมัยก็บ้านตัวตัวปอดเมียนปีเงียดระบบโลกนสกกำนาดปรับมองท่าอากวางสับไงไอเก้าคลังเมนเทนเรากี่เจกรุบตื้อบ้านสมช่วยโดนเนียงสดับโลกห้องจากกราจมเรียบตัวหมดปีเรื่องนี้แต่มาดองเต๋อเยี่ยมบาดห้องจักรบาลมัยปีประชุมขมายปีพบโลกประจำรัฐบาลสันตานสเตตน้ำมันลิมุตบาดเยี่ยมบาดการนี้เยี่ยมบาดบ้านนาตัวดำดังคลายคลายปีบอมโอนทางกรมครัวซาเยี่ยมเนื้อสกขมายบาดกวาดบ้านเย่จิมเรียบปรับเยี่ยมปีปัญหาสกปริบโลกสันบัดไอสัตว์ไงนี่คือทางสกปริบกวาดตรมตรมหายนะจิ๋วแซกคือประหารเกียร์เมียนปัญหาโคกบาลตัวกวาดในเย่แหล่งดังเขาดังเตาไทยบ่าไอ้บ่บองโอนมันเชื่อสอดนะบองโอนสับสมได้กวาดทั้งดังนี่คือนะกวาดเย่แหล่งดังไอ้ให้ผมทางปุ่นยงกว่าบางแต่ร้อยท้าในชั้นนำปีปอนเอาผมไปดูในขนมไข่มวยนี่ประหารเกียร์เมียนปัญหาปีพวกเอาแต่ทหารกุมรบหนึ่งเตรียมริแล้วก็จำนวนหรือประกอบแดงตรอบสมบัติหนึ่งประกอบที่เมียนปัญหาในกองศอกมาตามกฎเย็แต่เทียมมาเทียนจะสำเร็จก่อนเลยแต่เทียมก่อนเนี่ยโยมบ่อฟรายเฮ้ยจิบสักครั้งเนี่ยแต่ตรอปองตรอไอ้นึกว่ามันจะแต่ตรอตรอตั้งเต้แต่อนาคตตะขังมุกพวกนั้นรุดเจ้าคนแฟนต่างอ้อนนั่งเมียนเอาเต้แล้วก็เอาปิงมาไปพบโลกอับมาศอกมาเฮ้ยกินแรงความตรอคนแฟนเฮ้ยนะคืออดเมียนกวาดดาวสดับมาเตะไปจีบรอดเนื้อตามตกเตียวตกเควตกไอ้นึกกวาดเมื่อนักกวาดเทิงท้าที่แรงสดับฮอนไซน์หายฮอนไซน์ก่อนยัยแรงดังคอดังเตาแล้วนึกกวาดไปจะเมียนปัญหาขู่กระบาลหายหนึ่งสตรอกอันนี้คือปอดเมียนปีบองโอนคางกรมกุศลพยมบาสมแล้วบอมมันเชื่อสอดสดับจะบาสมเชื่อสดับประชาธิปไตยเราทำใจเย่ต้องเย่จิตเย่การให้ไทยเรื่องนโยบายเนี่ยจะทำเรื่องเหมือนจำบันเยอะที่สบายกรุงตะเคียนนะนานาการตุกให้การตักเรื่องระบบกินการตุกนะไอ้คือก็จบปุ๊บอ่านนั่งเรื่องนะคือเขาที่นะเรื่องมันได้ลานาคือหดปุ่นคือยิ้มอะไรประกาศไอ้ปัญหาเอามาสบายดีไอ้เออจะกัดตีกับไอ้เจ้าเรื่องนะจบปอดแผลนะปอดแผลตุ๊บกินน้ำร้อนสดกินน้ำร้อนสดกินสบายจองรอได้แน่ติดแกงไงนั่งตะมันซูนะกินสบายกูตะเคียนนะนานาการตุกไอ้การตักเรื่องระบาดกินนะการตุกนะไอ้คือก็จบปุ๊บอ่านนั่งเรื่องนะคือเขาที่นะเรื่องมันได้ลานาคือหดปุ่นคือยิ้มอะไรประกาศไอ้ปัญหาเอามาสบายดีไอ้เออจะกัดตีกับไอ้เจ้าเรื่องนะจอมปอดแผลนะปอดแผลตุ๊บกินน้ำร้อนสดกินน้ำร้อนสดกินสบายจองรอได้แน่ติดแกงไงนั่งตะมันชูไอ้ประต่อชาติเดือดตาแตกนั่นไงอ๋อลูกสดับไปสมใดก่อนนั่นก็ท่าที่สบายจองรอไอ้อนาคตเงียนเครื่องไอ้อนาจังจบกุกบันจบอับเนียไม่ก็ตัดเต้องอับเต้องเรียนได้กินควาได้เกิดเรื่องสบายบ่าให้บอกโอนคังกรมกุศลเพิ่มกุกบันปรับแบบทากดชุดบ่ากดชุดกดในเย่แรงดังคนแรงตรังดังตรหายหายกดไพ่คนกดบ่าปีโปรไอ้เนยคือดองจัวรถถาปีบาลนั้นที่อันเนียนความโปรกดเตะเอาให้บ่านี่คือเจียดำนังบองโอนพิจิตรรถหาเจียดำนังแซ่บองโอนคางกรมกุศลเชื่อมกับมาปรับเงินบอลจังเวลากินแรงเชื่อก่อนหายให้กิจทำกระแบะสังกูจิตเธออ่อยเต้าเธอบอกว่าเธอเหมือนเต้าเต้นนะก้มตัวบอชนาวก้มเต้า
นะกรมเดบัชนอตกรมรบกัดประหยัดแต่แต่บัชนอตกรมรบกัดอย่างนึงจังก็ระบายยวนได้ไรก็ระบายหุ่นแสนได้ไรจังคือทายังตกออกกะอ้อยอันตรายบ้ากวาดบานปราบยมจังก็ท่าตกออกกะอ้อยอันตรายเกิดทั่วคือบังเกาะนะฮะจีบิแท้คือตติกาให้นึงบังเกาะตรวจสอบให้นึงมันอ้อยประจิบประรอดคางขณะปราบจีจุนนึงบอกว่าขณะเย็บจุนจุนได้เนี่ยบ่มพลายหลักที่จะตัดไตนั้นโจขนงประเทศอเมริกันหรือประเทศอเมริกาปีปรากฏดังฉลาดฮะในขนงจูรัฐาภิบาลนั้นมีจราเนะได้ยลุยหมกพญาในสหรัฐอเมริกานั้นพญาในปรังออสเตรเลียการันดาจังหวัดดังฉลาดนะก็ท่าฉลาดจังปุ่นนั้นนั้นมีปัญหาเปรตประกอบตรวจสอบในขนงแขมวยนั้นไงแต่ให้จิตสกมายังมีการก่อยกกอดบางตามจังให้เจ้าขมิ้นนาความตรอก็ได้บาสมอคุณนะสมอคุณจะทำยังไงนี่คือเรื่องปัจจัยที่มาเรียนจะสำเร็จนี่นะสำเร็จบอมโอนคังปปุ่นยมก็ปรับยมจังบาสมอคุณจะทำสมจุ่มเรียบเรียบอ่ะบาดเพียบมินธรรมดาว่าขวางยืงอาจเคยบ้านนงกาดาวเวียบานปรับกรรมกรกรรมการินีธาบาอันตรายจิตเกเทเวปหิกาตุ่มนิ่งปีศกไม้เนี่ยเดือดเราบรรโตคือคณะป่าสังโครชีตเพราะไม่ดังน้อมคณะป่านี้จะเนี่ยดาวมีวิวเอาอันระชีตกิดาโตดาตนกรรมสายตะเกจเลือกัมพูชีเวียนเย่ตกการกรรมก็กรรมการนี้ได้จูบจุ่มเขี่ยดำใบสดับเวียประสัยแนวคันแซนศกกาบิขายมุนธาตรวจจำเอาชิบะถ้าบาก้าบัญชีติ้งถอยจ่อนี่คือเชี่ยกับห้องระบกรมมนตรีปะประชางเอ้ยหุ่นแซนมันสลับเต้เนี่ยดาวหนึ่งสลับคือกรรมก็บาดเมียนตายมนุษย์วิกลจริตปนอได้ไอ้ชื่อเรื่องนี้ก็เป็นตายเราเมียนขมายมือจำนวนบาดเราขนองสก์นำขณีเจคางขณะปะสังโครจีตธาเจดามฮัดเธอเอาอันตรายจีตเกดตนกรรมเอาเลยกัมพูชีอารมณ์ในนิจติเมตรีบาอาควางเดชกูดเมนก็มันเมนจะเรื่องพลายจะไว้ได้เพราะถ้าสไตเซียมมวยอ่องคือประเจ้าตาสินแต่ไงนี่เราสกเซียมเกกำปองตายรุมลึกกุณโอปการะระบอบพระอ่องนองกาดาพระอ่องเจสไดแต่บานบันดังภูมิเจงปีอายุเชียหายปโดริจเทนีปีอายุเชียเมาทนบุรีคือนตรายทางการตนเลเจ้าปิเนียตัวมุกนึงกรองบางก่อบาพระเจ้าตาสินนึงก็เตาปิเนียจากไกรดาเจียองปะทอมมักสัตในรีจวงปัจจุบันคือประเรียมตีมุยจับเถื่อคิดโดยเจาะกระรองหายยกพรุนงเชื่อจังสมปงเตลแต่ตัวบาเปล่าแต่สลับมันเอาเชียมสระดอกเลยอีกลายเชียมสระดอกใดเต้าเวเธอไอ้ใดนั่งกระดาวกระหายหายปัวสนาจักใดนั่งมันเจ้าท้าพระเจ้าตาสินนึงมีกอลจะเร็ดบ่าพระเจ้าตาสินอ้ายนึงชกูดเหม็นคือยังหายก็ปารานอยบ่าดาวิซาแต่เมียนหาวเตี้ยท่าคลาร์วะพระองค์คือเมตอบตะเปะทองดวงหรือเป็นเยจากใครนั้นหนึ่งก็บอดดันดาวเรียกปีเปลืองมาตีบัมพอดตำเนนุก็การลางเจกาเป็นแม่นบ่าสกมายกราวปียุ่นบรรตอโจหมอกรัวนาวอย่างปิ้งประเตกันกับตึกดีดันดามกางเงียหนึ่งดำไนปีขมายอย่างหายก็นาวเมียนปูอาเจนปรินมุยซาเตียบ่าได้กำปองแต่จึงเจงให้หัวหายได้ขมายแต่งขนงกนาปะยูนบังการแต่งขนงกนาปะเรียเจนิยมฟุ้งสินเป็กนึงกำปองแต่ปึ้งเปะยังดังหายแต่อาควางบางใจลุยปีเจนเมาปรำปันเลียนดอลลาร์ต่อหายสมาหนึ่งขมายมาเนี่ยการเจงปีปัวมาเมายุมวาวาก็จำเปียลุยเจนบีโรยพลายดอลลาร์สแตรกต์เฮยจำนายไอ้ปะมุกกระริจีนยุมฟุงสินเปกระบอสแตรกต์กันตือควาตุ่มเปก
ชมวรันฤทธิ์นึงก็บ่มเปลี่ยนฉบับคณะปะอย่างเอ็ดเพียบเอลได้ซาปะนี้บานหามัดส้มจำนวนปีประเทศจันได้อ่างถาคล้วนอ่อนเมียนลุยหายคางอักควางก็บานเยดหายทางหนึ่งเหมือนเราเรื่องฟุ้งสินเป๊กเพราะฟงสินเป็กจะขย่มกันเจ้าระบาวีแต่เจ้ากันเจ้าอยู่นองบัวจังไรอันนี้เวียงกุยนเลยฉบับใส่แต่หนึ่งเจ็ดแต่หายบ่าเรื่องนั้นเขียนใส่กูอ้อยพลายจำไรน้องเจ็ดหนุ่มลายบาดเวิร์ดอักบานมริกาเปียปอนหนึ่งเจนนสกขมายดิชนะขย่มสลับจำเรียบมาดองหายท่าเจนสับไงเมียนเอเทปอลอย่างนามาจงตามเวิร์ดอักกิธาคือบ้านเจ้าสัตว์สูบตอลปีเนี่ยภูมิทัดนครองคุ้มหรือใส่จุ่มสกทมอบางแขกเกาะกงถอยดังทาตุ่มนุบเวรียกิสนีหรือใส่จุ่มบรรเทาเนี่ยภูมิเอาชมอทาตุ่มนุบปรำปีเพราะทาเจนบ้านซ่องตุ่มนุบจำนวนปรำปีสอบสอบเนี้ยนอตามบรรดาอีกสายตึกขนองตุ่มนุบนิมุยนิมุยคือเกจีจุ่มเราเก้าสิบเมตรเจ้าตัวกล่าวเจ้าสมบัตินะในจอบหนึ่งตุ่มนุบคือกิซองรุ้งกรอมใดดามเมียนตัวตึงประวัยเก้าสมัยให้อายรถยนต์เจนโจลชลองกัดเจี๊ยกเนียบานต่อการดับบอลเซ็งเซ็งขนมคาดก่อกงหนึ่งซองต่อการดับบอลเซ็งเทียดเวียปิดจะกระสนาหมุยดามนุเพจร้านเป็นบานจับอารมณ์อันปีเรื่องนี้บ่าตาเกย์สร้างซองเพลาแบบนี้ดับใบไว้ยังดังหายถาตึกได้กาะกองตรงมูลบัดตัวเจียสมบอกกราวเกี่ยมือเคยทาเวียปิดเจลอ้อสำหรับปรัดขมายปัตย์เจสไดคายนี้บรรเทาธาบิบาลระบอหาขวางลวดตัวเอาเชนรู้จะใส่แต่หายบ่าประพบตะดาบานเป็นเจธากรุบตุ่มนุบเวรียกีสนีดาเชนบันสางซ่องเกี่ยกุมร้อยโยกรรมก่อจิตจนจิตขมายตัวปราณะผู้เกี่ยบันโยเนตโตได้เจ็ดจนเจ็ดเจนบรรจุนมาข้อจับบับดำใบเอาบ่มรากาดอกน้องการทานทั้งนู่นได้พอดอประเบียวัดประมาณร้อยดอลลาร์ขนมมือขายรีไอการมาก่อขมายวิ่งเกี่ยกับร้อนนั่งตะตัวโยกปัตย์ประสันจีกีเจริญโยกต้องบ่มรากาดอกน้องการทานตุ่มนุ๊กคือเกี่ยเอาประเบียวัดรำแต่ใบตะบุญร้อยดอลลาร์แต่ปนอเพราะเฮ้ยเพราะถ้าประสันจะกรรมก็จะขมายนเปลเมียนกรสนะปุเกเตาประชมหนึ่งเพลชบับปัตย์ประสันจะกรรมก็จะจนเจ็ดเจนวิ่งให้เจเนตโตฟองนุ่งกรสนะบัดบางชีวิตคือมินเมียนหนอนนามเนี่ยตัวคอสเตอร์เตกันลองมาตุ่มนุบบันเตาบะกำปองสางส่องหายบรรดาหลายกรรมก็รับโรยเนี่ยตัวบัดบางชีวิตปัตย์ปุเกมันบิดเรลโปดเมียนต่างอ้อโดยสาแต่กรรมก็จีจนจีจันมาปัจจุบันนี้กิ่งกระปุกแต่ซองตุ่มนุบมันไทม์เทียดคือตุ่มนุบเวรียกิสนีโอซาวม์ทัดขนมแคทปูสัตว์สำหรับปัญหาสะกุมในตำบลนุเวงกันลองเมาส์กัดอัศัยพอลนเลอทนเทียนธรรมจีดบรรทายปัจจุบันนี้พวกกัดปุ่มไอประมูลพลายพดาวพลายดังกล่าวและกัดทับอัศัยพอลจึงจำชีวิตเพราะถ้าเกี่ยบานห้ามขวัดดาวสำอางทาตีนุเจียดดับบอนอาภิเรศปัจจุบันกรุ๊ปบรรดาขายได้ประจีบปรัดเกิดรอนาวขนมดับบอนเมียนทนเทียนธรรมจีดตั้งแต่ปีโดนตาเมาปรากฏไอ้เหล่านี้บันเตาอาญาโถกลุ่มเรียมกำหายกรามแหดพอลทาเจียดดับบอนอาภิเรศหรือเกี่ยอเทียนจีดปัจจัยสำหรับปุชมวยทมทมวิ้งบายจีอายน้ำเชื่อสมรกดักเจงมาอย่างอนาธิปไตยยงตามมันตรีภายในจารกเกณฑ์สถาบันโยเทียมุยขนมครองขนมปิ้งได้สมมินบัญเจงชั่วกรุ๊ปสมนองเพลวได้เจนบานหนึ่งกุมปุ้งสร้างซ่องขนมขายเปรวิเฮียโปสัตหนึ่งกอกงสดสังแต่เมียนเพลวกราวด์ได้ได้อายอนุญาตเอารถเปียดใดบางบ่อเจี๊ยกเนียบานแต่กัมพูชีจีประเทศระบอกมาหรือจีระบอกเจนบางมือชนะมือชนะกับนานประบมนอลขมาจุ่มเปียเจนกันแต่การลางหายบมนอลคละก่อนลุบสมนองตัวเจี๊ยจุ่มนวยเวงนุ่งนี่คือเจี๊ย
สมนัวรบกวนตาอักบะวันลุนเนียงเมนสตับจิตติกรบประมาณเมียนแต่เรื่องชื่อกบาลแล้วสมจะเรียกทากรมหุ้นวอลมอร์ดได้ชื่อกรมหุ้นห้างโลตุ่มนิ่งอเมริกันทมเจงเก็บองอ้อนกน้องไปพบโลกบาบานจะทาทมเจงเก็บประทาประจำโนลมชนำมชนำเมียนจิตปรำร้อยเป็นเลียนดอลลาร์บะ500 billion แมนมิลเลียนปรำร้อยเป็นเลียนดอลลาร์ให้วอลมาร์ทนึงก็เมียนนิยมจึกคือกิปรามนุษย์นะเราต่อปีเลียนใบแสนเนี่ยบะเมียนองค์เพียบหรือก็สถาบันหรือก็ห้างไอ้เด็กปรามนุษย์จราจรยังได้อ่านเมียนได้บะเมียนวอลมาร์ทปรามนุษย์ปีเลียนใบแสนเนี่ยบาร์วอลมาร์ทเจ้าเตติจวนสำคัญระบบกัมพูชีเพราะห้างนี้ติงสบายเฉิงหนึ่งสำเรียบบ่มเปะมีโรงจ่ากัดเดสบายเฉิงหนึ่งสำเรียบบ่มเปะในกัมพูชีบาร์วอลมาร์ทบานสเซสมบทเมาประเภทริกวนรัฐบาลกัมพูชีปีและคันกาเงียตะแซนหยับเยินหนึ่งเจ็บพิเศษการจรบัดก็สำหรับรัฐบาลที่ประทายในกัมพูชีสมัยนี้กำลังแต่งข้างมันตรีรัฐบาลใบจีประเนี่ยกระจายทาวอลมาร์ทกิสซาลจำนัดการบรัฐบาลละควางตัวเองบ่าย้ำสำเริกโยกอัตบัตได้ปีเรื่องนี้ระบาดโลกหุ่นสไรวัตได้เมียนซายนกน้อง VOD Hot Newsมาอ่านจูนโดในเนียงสดับโดยต่อเติมบ้างกรมหุ้นบัญชีติงผลิตภัณฑ์สำเร็จบางเปียดอทมุ่ยระบาดสารัฐอเมริกจุ่มรุ่งเอาไอ้ประเทศกัมพูชีการลุ่มอ้อตุ่มเนตตุ่มน้องจุ่มมวยประเทศครุ่นหนึ่งสังคมซีวิลประกอบด้วยยุติธรรมกรมหุ้นบัญชีติงผลิตภัณฑ์สำเร็จบางเปียดวอลมาร์ทบานพยาลีแคทมือฉบับจบทั้งไอตีประมุ่ยธนูชนำปีปันดับปรมปีจูนดอลรัฐมนตรีกระทรวงการเงียบอิสมเฮงได้ตรองจำนวนมวยพวกเกบันสนาต่อรัฐบาลกัมพูชีกายลุ่มอและคันระบบกรรมกรรงจักกัดเดกัมพูชีนั่งสนาอัยประพฤติโดยสมาพีบนกน้องตุ่มเนตตุ่มน้องจมวยสหรัฐอเมริกนั่งองค์การสังคมซีวิลดำไปกัมพูชีบำเพ็ญกรุบและคันสตองดาระบบครุ่นครั้งที่แคทนุสเสธาอัตเตติจวนระบบยื่นประกันจมโฮเอายื่นเมียนสตองดาขั้วหนึ่งบางการจำนับอารมณ์เลอและคันการเงียหนึ่งสังคมขนองประเทศได้เชียประพบในพระตพอร์บายเยอร์ในชนหายผู้ยืงสำนมโปได้กรุบดารธาบิบาบอนเนี่ยขนองกาบรรทออการโยกจัดตุกดักเลอและคันการเงียสำหรับกรรมกรรงจะขนองประเทศกัมพูชีหนึ่งดอลมารธาบิบาบายเยอร์วิ่งหนึ่งสังคมซีวิลนเพียบยุติถวตามปฏิฐานสตองดาวน์ประชีพตัวจริงยังนากระดาษกรมหุ่นมวยนี่นาตาเดียสาการบรรทออบัญชีติงสำเร็จบนเปะหนึ่งกำปุ้งพิจารณาโครงการติงผลิตภัณฑ์กับโบบันไทม์นชนำกราวผ่องได้กับโรงจ่าลอนกัมพูชีหรือ Better Factories ได้บานเจงซายระบายการการปิแคทหนูนี้เลือกลางทาปัญหาสกปรกหนึ่งสวัสดิเพียบกรรมก่อเม้นบานเต้าสถาบันแปะป้อนในกัมพูชีโยกจัดตุกดาปิงลิงในหลายที่ขณะดากระทรวงการเงียบานเลือกหลังทาคล้วนกำปองไตจุ่มรุ่งบรรทัดในใบกายหลุมอจุ่มวิ่งกาสนาดากัมพูชีอัมพีกับดอลเพียบยุติทว่าขนมตุ่มเนี่ยตุ่มน้องจมูกซาราดัมริกเนี่ยนำเปียขณะปะปเจจวนคือมาเซียสกไอซานเมียนประสาทารัฐบาลระดับนำโดยปะปเจจวนกำปองเทือสับไงคือกำปองแต่ดาตามเพียบยุติทว่ารวยจะหายแต่ถ้าประเซนเจียประเทศนามุยลูกใดโจกไก่กาในขนมประเทศกัมพูชีนู่กัมพูชีเมียนอาเทือกาจิตสนจมูกประเทศนู่บางเตอาตุกเอซานหรือสกเอซานเบนิเยธาอันเมียนไซเดนโยบายการบริเตอร์บังคณะปะปเจชวนก็โดยเชียร์คณะปะปเจชวนกัมพูชีคือถ้าสนาสิทธิ์สมาคเนียก็เอาแต่เมียนการลูกใดโจกเกิดกาบเตยขนมผังเนียอันนึงเมียนไอซามากีเนียบาร์ดีเว้ยกูการบอยยื้อกึ่งจังก็เอาเป็นโตข้างหน้ายื้อกระรุบไอเกเรียกีป
ปุรณะเพียรตึกใดเก๋มันได้เสียนเพียนน่ะนะเมียนตะเก๋มาเสียนเพียนกัมพูชีรัฐมนตรีกระทรวงการเงินโลกอิสราเอลบันไดดังท่าทีพซากรมหุ้นวอลมาร์ตนี้เจียทีพซาทอมรัวกัมพูชีได้ยกตัวล้วนเอาทีพซาสหรัฐอเมริกในการนาดาระบายการสไดปีกลุ่มเฮิงทำไมเลยแหละคันโครงจักรได้ใจชายวอลมาร์ตนำปีปันดับพรำบันไดดังท่ากรมหุ้นวอลมาร์ตนำแจ้งผลิตภัณฑ์สำเร็จแบบเป๊ะ ปีกัมพูชีเดาสารัฐอเมริกเมียนตุ่มหุ้มประมาณใบเพียร้อยในการนำแจ้งสรบกัมพูชีต่อการติดซ้ำอเมริกหนึ่งบานครบนันดับเลอรงจะเจียงปีเพียร้อยในรงจะในกัมพูชีอารมณ์ในเนียงมินสตาร์จตีกรุบรับอ่านตอนนี้ขยมสมานสมบัติจมหอรบลงฟรองซวายุนหนึ่งโพลินกราวมจำนองจึงท่า สำนักตุกอาสนะกัมพูชีเอาตุ่มเน่คือเจตสนะระบบโลกฟรองซวายุนหนึ่งโพลินเอาประเทศบารังมันไม่ระบบยอมเด้ในตั้งปีโยธากาสนาอัยดาอาสนะกัมพูชีเอาตุ่มเน่มือเยะจีเรื่องได้คางขมายเนี่ยเชี่ยคือขมายดัสอับอควางสอบยุนสอบเจนแต่โจมเอาบัมพลัดบัมพลายสอบกุมนาระบบกี้มินอาจเลือกเลงตัวอัยบานเชี่ยกุมฮอว่าคือเชี่ยกุมฮอเจตสนะระบบยอมตัวยอมกิดทากาบันดิ้งตำนานระบบปุ๊กเจียยุนมินอัย เราเฝ้าเจียตำนานขมายไอองการสหประชาชาติกระนั้นแต่ชีวิตที่นักการเมืองของการดัดตนนักการปู่อาควางแต่บานเฝ้าบาปขณะปะสงครุจิตตาเป็นนอกการนั้นข้างเนี่ยสนาหนึ่งบานตัวตัวใจจุ่มเนี้ยเกี่ยก้อนหนึ่งสมโจเจสมาชิกองการเกี่ยก้อนหนึ่งสมองการปู่เจียโจเจสมาชิกองการสหประชาชาติโดยมุ่นหลังเป็น ยังต้องเอาคะแนนสัตว์แต่จังไอ้สหกุมารราชีตตะโตผู้อาขบัดจีตนะครับเราบำนาญในกัมพูชีกระนั้นแต่ถ้าคางอันราชีตเกณฑ์หนึ่งโยสรบหนึ่งกาสนาสมหรือบอกเนี่ยสนาสมไอ้ดาตัวไอ้กัมพูชีไอ้เราตุ่มเนมือเยสันโดยกาปิชนามาปันบุญโดยการสับพรมปีหรือก็มินโปรมเตนุเวียเราเลิกการสำราญเจ็ดหรือบอกการสหกิจจีต เมนเทนยังกำตันต่อดาวธนาสมองการสหประชาชาติดาวโฮดอาสนะไอ้นึงสมอิตาสหรัฐอเมริกหนึ่งสหพิบอรอบดัตตานกรรมเศรษฐกิจไอ้ตั้งรังเมนเทนเป็นเชียร์ตัววอลมาร์ทปรับแต่ช็อปติ้งตุ่มนิ่งปิศรกมาเป็นเชียร์ตัวแกร็บเป็นเชียร์ตัวห้างโลกตุ่มนิ่งเซมเซนยิ่งจานเตียนนั่งไอ้ช็อปเตะโตหนึ่งกัมพูชีมือเยอะเรื่องนึง ก็กรุ๊ปกระนายบ่ะยำทาตั้งรังเมนเตนนะบ้านตาตนิสมเจริญลุนเลี้ยงสดับอัตบัตรบอลโลกฟรองซวายุนหนึ่งโพลินดาลมินจูรสราบหนึ่งสำนักดออาสนะกัมพูชีปีรัฐาบิบาบหนุ่มเป็นเส้นเมื่อท่าตาหนึ่งเมียนพอลวิบะอย่างนาคลานุบอลโอนรงเจจิติกรุบกาปิดไงตีดับประมูลธนู ปีปันดับปรมปีนอเบรนิวยอร์กตำนางอาเจนไตรบอสหะเพียบเอรอบหนึ่งสหรัฐอเมริกประจำองค์การสหประชาชาติบันบาการประชุมมุ่ยดำไปปีเพียซาเลอสถานการณ์อยู่บายต่างตั้งหนุกัมพูชีบันดาลมาปีการุมเลี้ยงกันอาปาสังกรจิตดอยตุลาการกัมพูชาขมายน้องโอการุกัญญากัมมโนวิชี บานสนาเอาพิวอาสนะกัมพูชีเอาเนื้อตุ่มเน่เนสนาสมนี่ประหารเชียบุ่มบานกิดเวนชงายดอลพอลวิบะเตวานากดลายตามยังขย่มยลกัมมโนวิเชียบันโรคมาชูบายกรุบอย่างดับใบเอาแต่โลกกัมสุขาเชียเอาปุ๊บบันเต้าดอลเลงเจงบีปนทะเนียเกียหนึ่งปะสังกรจิตดับบานสลับตาหายรัวหลังวิ่งแต่เป็นนอกประเซนบาอนาคตกัมพูชีเต้ารุ่นเลี้ยในซาตงเวอร์นี้ คือกลมฮอกระบาดเนียงกลมมโนวิเชียได้เชื่อตำนางสำเร็จในปะสังกรชีตส่วนเชียงกลมฮอกสมได้เสียนุแต่บานฮาวกองตับยุนเอามาช่วยบังดันดามยกอำนาจปีโลกหล่นนอลตัวทีที่บัมพัดเนี่ยได้ชนะคือยุนเหยียกองเยนามขังเจิงไอ้นอซะ
เป็นนี้ยังชโลกเนียปะสังกรเชียดบรรเทาอันตรายเชียดอันมักจุยไอสนาไอพิวอาสนะเนออังกาสหพิเชียดตรงเวอร์นี่เปรียบบานสมัยองกาสหพิเชียดอรุมเลอตาสัญญาณขมายสอบตามแผนการกรงฮานอยประวัติศาสตร์บานบางไฮน์ถาตุ่มนวัตเตยขนองบรรดาลอยมหานโกขมายร่วงร่วมบอกเนาโต้ด้วยสอบไงเพราะมะค้างปึงยูนมะค้างปึงเสียม เป็นนี้ก็เป็นข้อผิดเป็นหมุนหมุนได้ปะสังกรเชียดรัฐตะพึ่งอันตรายเชียดเอาช่วยรุมเลี้ยปุษสักไม้คนไอแต่ไม่ดองต้องเว้าเข้าชกงเราทำเทนี้อาจบรรดาเลยบัดบังประเทศทั้งมูลเติบยังย้อมโยธาเจือกับข้อผิดบาอัดเสียใส่กัญญากิตสมานถากการตุกอาสนะกัมพูชีเอาตุ่มเนื้ออาจบังคำเราหุ่นแซนเอาโจจันบรรทายกัญญาเป็นบานกิตถาบรรลุหุ่นแซนเป็นพรหมโจจันเตนุ ตากรกายดากัมพูชีอาจหนึ่งเต้าตัวตูลเมียนตุมหมทอมปนาจำหลายคือกัมพูชีตระบัดอัตสัญญาณจีดขมายบัดประลึงจีดขมายบัดปุ้ยขมายผิแพนตีผิพบโลกตามรองเพราะยวนสตรสูปุ้ยขมายกำปองแต่เพียเยี่ยมเถื่อยวนนุปนิยกรรมกัมพูชีเชียดโอกาสนี้ยมโซมานิยาดอสรังเปียปิจรวาซาลิกแคทโลกเซินซานดับบานพิยาทวายสมได้เชียนุกาบิชนำ มาปั้นประมุ่นร้อยเจ็ดสิบประมุ่นคือกล่าวกองตบยวนโจยเสียงเปลี่ยนกัมพูชีการโน้ได้ขยันพองจังสองสักหนึ่งไม้กระห้องปอลโปดเชี่ยวสมพรพองสมได้เชียนุบันสมไอประเทศเหม็นโจลปะสมปอนเดปีอีนองอาลีเงี้ยพิวอาสนะกัมพูชีไอโนตุมเน่หายบ่มร้องหนึ่งสมต่ออังการสหประชาชาติเอาพิวอาสนะโดยเคลียร์หนึ่งสกเรสนาสมรัวกัญญากรรมโนวิเชียนให้ได้ สิกดในซาลิกเฮดโลกซึนสิกดในซาลิกเฮดโลกซึนซานเมียนคลัมซาธาสมดักเมตากลุ่มส้มไม่องการสหพิจิตรพิวอาสนะกรรมเจียซ้อประยงแอดเมียนไดจวนหายประยงเมียนอาสนะเนอองการสหพิจิตรเตี้ยยืนนึงอหาไว้จิตติปึงรลิงเป็นลูกกรรมเจียนึงประบัดชัวปีปิภพโลกเจียปุ่มขาน คือได้ซาแต่เมียนก็ไอ้ขมายกระห้องนักรองการสหประชาชาติเหนือหายเติมเมียนเก็ตโปร่งเปลี่ยนกรงปารีสไงมาไปใบตัวลามาปั้นประมุ่นร้อยเก้าสมุยเป็นนี้ก็เป็นข้อพิชนำมาปั้นประมุ่นร้อยเจ็ดสิบประมุ่นได้สมาชิกสังกัดเชียร์เจียงเปะกันดารถจ้าสก๊อกหายมาปึ้งเปะองการสหประชาชาติมาเยื้องตุกอาสนะเนื้อตุ่มเน่สังกัดเชียร์ก็เลยเมียนซึก ปิงลิงโดยสับไงเนาจุมพัวมุกองการสหประชาชาติจำนายโลกฮุนซานเวงเมียนไดจวนนำใบบำรามมาให้ชะตามหาเม็ดยวนเมียนมหาอำนาจเจนรุสีอาเซียนละตุสกอลประสันบาลูฮุนซานกันกลับตึกใดบานพรำตัดดับชนำแถมทิศให้ยืงเลงเจียสมาชิกในองการสหประชาชาติดาลเมียนเมียนซึดเอาไว้อาจหนึ่งสมองการสหประชาชาติ จุยยืนนู้ยวนมุกเจียนังเล็บอยู่กัมพูชีบานเชสถาโปได้เหมือนไอ้คิดพดบานเตะบาประเทศกัมพูชีขมิ้นอาสนะนอกาสหประชาชาติตามมันตรายองการสหประชาชาติเหมือนสิทธิ์เอาไว้หนึ่งจอจ้าจมือรัฐาภิบาลโลหุนสายทิศรีไอกาเตรียมเตี้ยโยกเกจปรุงเพียงกรงปารีมาอนุวัตก็ขมิ้นในเอาไว้ได้เพราะกัมพูชีแทบเอาเกล้ารงวงสังคมสกอลโลกตะหอยโลกกัมสุขานุโลกสามรังสี พร้อมแต่งมันไรฉันกระพุ่นในป่าสังกรเชียดไม่กรมบันคิดข้อทมนะเมียนในถ่าบันร่วมจำนายขนงการุมเลียป่าระบกรุ่นเพราะแต่ปึงพายเลอมหาอำนาจขังไรขังเปกมันพร้อมคิดดอสายปัญหาได้ครุนเองเป็นนี้ถือข้อแทมหรือข้อได้นึกคิดถ่าอาสนะเน่าตุ่มเนื้อเชี่ยสมเปียดเพื่อไอ้โลหุนแสนจอกจันสกามจวนป่าสังกรเชียดคละดาวิสระลังป่า หรือเป็นจัดโลกกรรมสุขานโลกรังสีขลังเป๊กยอลถ่าเอาไว้ในโลกตั้งปีนี้สัตว์เต่าให้นี้เติมกินนำเคลียกับโตรสำนักกับชูอาสนะกัมพูชีนอองการสหประชาชาติส้มกงอ้อยปะประชาชนเจ็บปะระบอยยวนโยกอาสนะเต้าบ่มรายยวนบางปูนรวมจีดดำเนินกำหนดดิชแนสโซเมตาเกตซาจิตไม่ลังวิ่งหมายกัมพูชีกราวมหรือปาเลสตินกับปุ่งคอมต่อว่าโยกอาสนะนองการสหประชาชาติ ดับเบิลไอเกเรชิวระวักกี้จำนายขมายกัมพูชีกันดาลแต่มีอาสนะสลับ
บายเจ็บปะสังกรูจีดสมเอาองการสหประชาชาติพิวอาสนะตัวเองยึกชมยลธามันตรัยธนาดังนำสังกรูจีดมุยกรมทมอาสมัติเพียบดักกู้แต่เมียนสกเลคลาหานเฮียนเลี้ยเลงปีดำไหนตุกเอายุวชนจุนนันกร้อยดักนำมาดองหายเกปิเซ่เราแต่แจ้สวัยโรคที่ปรึกษาเมียนสมัติเพียบสอดตรองหนึ่งจีดเมียนกิดประหยัดตะครุ่นมาเจี๊ยจุนนุย กมโยกแต่จนไอปอบปัญไตกาปิดตามตัสนาเยื่อสังกรูจีดขมิ้นไงรัวลางวิ่งนุ่งลอยโยงตามกาบิเพียรบอยยิงขยมโลกซามราศีจังอ้อยกันอาปาสังกรูจีดโรลีโปรจีเพลแต่มวยกดดาลอ้ายอ้อยกัดโจสรกบินบานโลกใส่มูสกหัวนังสกามจวนมวยจำนวนเอ็ดสเกลเบกโลกสรังซี ได้ยึดย่อมสงสัยทะลุรังสีบันซุ่มกระลุ่มจมวยนังโลหุนแสนจะอยู่ชนำนำมาให้นับเป็นทางมุกชับๆนี่บาลูกซ้ำรังสีอาจวิลตรลับจูลกัมพูชีวิ่งการสงสัยระบายยึดย่อมหนึ่งคล้ายจิกาเป็ดมุ่งหนึ่งบรรจับยึดย่อมส่งมองวอดะบองโอนจนรวมจิตกรุบจำนวนเมตตาตุกหนึ่งช่วยไทยรัศดาอาสนะกัมพูชีเจียวัตโตปิเศษ เจียวัตโตกรุบบูเจียมุยองโนบเชสะเขยดาวมันอาจปะปะบานตัวขนงกะละเตสานากระด้อยมียางเตี้ยบาอาสนะเนาตุมเนยเยิ้งมันดังท่าหนึ่งเมียนอุปสรรคเอาไว้คล้ามาเรียเร่งเราไปเยิ้งจังสมจุลวิ่งอาศัยโดยบานเรียบรับขังเลยเยิ้งย่อมโซมอัมพีวเนียวดอกบองโอนจนรวมเจียจิตีกรุบโซเมตากรมโยกอาสนะกัมพูเชียต่อปลายเจียอาวุธตัวเมียนจุ่มลวดไตขนงทมปนากระด้อย โซมองโอนเมตตาคันไตยภัยโตประสันบายุบารบายยังย่อมเป็นเซลประเปย์ได้ประการหนามุยโซมออกกุนหัตเลขายุนสรุนหนึ่งกรมโพลินทังบาดเอาไว้ดาวกู้โยกมาจุมเรียบย่อมกับบานจุมเรียบหายในชนะสำรับไงนี่ย่อมโซมออกกุนโลเนียงเดาตามสดับหนึ่งโซมจุมเรียบเรียตายไปไหนเจ้าสังคมธาเมตตากัมพูชีหนึ่งออกเวนออกกรรมฉับฉับนี่ เรื่องมุ่ยบ่าเรื่องมุ่ยได้ยืงมันกับใบพลิกคือดำใบเอาพลิกจีมันจะช่วยยืงยืงเราแต่ช่วยครูนยืงจีมุนเส้นบ่าไม้เมียนตุ่มรับสมเอาตะเกียจช่วยได้มันพร้อมช่วยครูนไอ้สาคุมอันตรายชีตก็โดยขณะใดบักไม้นำขณีสับใบโดยอักควางเวทาหายขมิ้นนะนะ บางก็พิบรุมเชื่อรุมจูลเอาไว้สัตย์เนื้ออันตรายเชียดเกี่ยก็หนึ่งเหม็นเมารวลเรื่องระบอกไม้ยืนหนุ่มเต้เป็นนี่เก่งเงี้ยหมกเมือยืงเพราะอักควางวิชกูดอำนาจเวลลับสมาร์ดได้เพียเยี่ยมอากอกู้ประเจงเอาสลับรหัสเป๊กโดยผู้อากันโตเวอากอมวันเก่าสับปมใบกบาลดาวเวจับปีใส่เวียนโจลมัน ไอ้วิโยตสำหรับเจ้าบ่าผู้อ่านนี่วิชกูดจะสาหาวแมนยังเคยมันเต้นโยตใจไอ้เนี่ยกรอกเนี่ยจำเต๋อนะกันบ่าหรือก็โยตเธอไอ้กับบ่าบ่าเนาเมนเอาอาจจะกูดหุ่นคว้างเวียก็จับกำสุขาดักกุกเนาเมนเอาเวียก็เอาตุลากากับปูรุมเลี้ยกันอาปะหรือว่าเกี่ยวเจ้า ไอ้เกียบสังกัดหรืออังกาขนงหนึ่งกล่าวประเทศอังกากล่าวรัฐบาลนู้นพร้อมเตียงบัดกระสายหนึ่งวิชุเซอร์เควนซอลวิจังทเวคลวนจะปลโปดแต่เวียนเมียนลุยจราอันรโหดโยกตัวดดขมาวิเวซอกอปีใบดองอารมณ์เนียงเวนสตาร์จิตีกรุบประมาณเป็นนี้เป็นนุ่งส้มเอวังตะเป็นไหนเจ้า